여러분 영상 속에서 미키가 엄청 화내고 있습니다. 맛있어. 좋습니다. 야. 여기 서울. 콩나물 됐어? 우리 집 과자 없으니까 지금 이거 쓸게요. 뭐 이거는? 이 정도? 로꼬리와 뜨거워. 물을 조금 넣어요. 기름은 참기름밖에 없어요. 여봐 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 아우 여봐 귀여워. 오, 고개. 잠깐만, 후라이가 심어서 라인 썰어.炊飯器가 뭐지? 밥통. 밥통 적응했으니까 오늘은 냄비로 만들었어요. 오늘은 유부초밥 만들어요. 이거 너무 간단해요. 먼저 이 소스 밥에 넣고 이렇게 넣고 어떻게 만드는지 다 본드에 써 있어요. 그러니까 나는 대충 할게. 항상 대충 하고 있어. 나 이거도 여기에 넣었어. 이거 내가考えた 技があるから教えてあげるわ。絞るん手で絞るん嫌やんか。だからな。開けた後な。一旦捨てるやろ。でな。これでこのまま絞るの。これが私の裏技。ここを実施できたら。この会社恥ずかしいから。잘 먹겠습니다. 콩나물이다. 파는 것보다 더 맛있는 것 같아. 콩나물에 콩맛이 제대로 살았어. 아, めっちゃ美味しい。食感がすごいな。うまっ。
上 맛있어? めっちゃ美味しい。 맛있어 유부초밥. 어때? 美味しい。 그냥 그래?塩しか味付けないもんで味が薄い。오이랑 치즈, 대파 남아 있으니까 이거 다 써야 돼요. 아 맵다. しかもこの高さがつらわかる。この台。오늘 이거 다 먹어요. 그만 먹자. 아니야, 다 먹어. 고양이 줘. 아니야, 고양이 줘. 거짓말. 진짜야. 새는? 응? 새. 새? 응. 새 너 안 먹어. 이거 안 먹어? 인간은? 먹어야지. 뭐 이거 넣어야지. 담아. 응. 이거 요리 했다って思われるようなこういうの作った。 이 요리의 이름은 무엇입니까? 네기야키. 파구이. 어때? 마즈이? 그냥 파를 먹는 느낌이야.